ความจริงคือแม่หนูติดหนี้รายวันจำนวนเยอะมากๆ หนูเกรงใจคนใกล้ตัวมาก เพราะเพิ่งรู้เมื่อวาน ไม่ได้คุยกับแม่หน่อย เพราะว่ามันเป็นปัญหาส่วนตัวหนู ไม่อยากให้กระทบน้อง แม่หน่อยก็ไม่รู้เรื่อง เพราะหนูไม่ได้บอก และแม่ก็เตรียมงานกฐินอยู่บ้าน จนมีคนทักไปว่าแม่หน่อยว่าทำไมไม่ออกเงินช่วยพี่หมอนอิง แม่หน่อยงงมากว่าเกิดอะไรขึ้น เพราะแม่ไม่รู้เรื่องเลย ไม่ได้จับโทรศัพท์เลยด้วยซ้ำ แต่โดนด่าแล้ว หนูแค่อยากแก้ปัญหาด้วยตัวเอง เพราะมันเยอะมากๆ วันละ 26,000 บาท มันเยอะ มันเยอะมากสำหรับหนู คิดว่าไม่อยากให้ทุกคนลำบาก จะให้น้องมาจ่ายโดยที่น้องไม่ได้ผิดอะไร แต่ต้องมารับผิดชอบด้วย หนูคิดว่าไม่ถูกต้อง ทำไมต้องว่าน้องกับแม่หน่อย พ่อเอกด้วย มันคือปัญหาของหนูเอง ความจริงคือแม่หน่อยช่วยมาโดยตลอด ทุกครั้งที่เกิดเรื่องนี้ ใช่ค่ะ นี่ไม่ใช่ครั้งแรก ครั้งนี้แม่กับน้องก็ช่วยอีก หนูเกรงใจ จนละอายใจที่ตัวเองโพสต์หาเงิน แต่น้องโดนด่าอีก คู่หมอนอิง หรือสิริวิภา แทบศรี โพสต์ในเฟซบุ๊กส่วนตัวของคู่หมอนอิง กรณีที่แม่ของคู่หมอนอิงไปติดหนี้รายวัน ส่งมื้อละ 26,000 บาท บ่ได้น้อยๆ เด้พี่น้อง ถ้าส่งขนาดนี้ก็บ่ต่ำกว่าล้านบาท ที่ออกมาเว้าก็ย้อนว่าอยากเตือนสติสังคม หนี้รายวันโหดหลาย แต่ว่าก็มีคนเข้าไปกู้ เข้าไปยืม ถ้ากู้แล้วมาทำมาหากินก็บ่ว่าดอก แต่ว่าส่วนหลาย ถ้าเป็นกรณีแบบนี้ สิติดหนี้การพนัน เมื่อเล่นหมดก็กู้อีก สิเป็นแบบนี้ แรกๆ ตัวเองก็ส่งไหวอยู่ แต่พอบ่ไหวก็รบกวนคนรอบข้าง ลูกเต้า อย่างคู่หมอนอิง ที่เป็นพี่เลี้ยงของน้องอุ๋งอิ๋ง ตลอดหลายปีที่ผ่านมา แต่ก็มีปัญหามาให้แก้ ถ้ามีปัญหาแบบนี้บ่ต้องห่วงเรื่องสมาธิในการทำงานทำการ พี่น้อง มันบ่มีใจทำงานดอก คนถ้าสิแก้ปัญหาหนักขนาดนี้ ได้จั่งใดก็ตาม ก็เป็นกำลังใจให้คู่หมอนอิง เอามาเว้า มาเฮ็ดคลิปเพื่อเตือนสติสังคม อย่าหลงเป็นเหยื่อพวกเงินกู้รายวัน ดอกมหาโหด บ่จำเป็นอย่าไปเอาเด็ดขาดพี่น้อง บางคนแทบสิบ่มีที่อยู่ ไปหลบลี้อยู่กลางทุ่งไฮ่ทุ่งนา หรือหนีออกจากบ้านกันเลยก็มี ฮู้ไว้ก็อย่าไปเฮ็ดตาม หวังว่าคลิปนี้คือสิเป็นประโยชน์กับสังคมแหน่ ถ้าว่าไปเรื่องแบบนี้มันเกิดขึ้นในสังคมหลาย แต่บ่มีคนออกมาเว้า แต่เรื่องนี้มันเกิดกับคู่หมอนอิงที่เอาออกมาโพสต์ ก็เลยเอาออกมาทำคลิป เพื่อเตือนสติเป็นประโยชน์กับสังคมแหน่ ไผมีความคิดเห็นเป็นจั่งใดก็สามารถคอมเมนต์เข้ามาได้